問佢啊。 無聽著，係無聽著。 Yeah，你講个無毋著，𠊎師傅愛捉波。 番豆仔，番豆仔，番豆仔。便當，便當，便當。佢當晝長透食番豆仔。佢當晝長透食番豆仔。佢當晝長透食番豆仔。他中午常常吃便當。他中午常常吃便當。他中午常常吃便當。青菜，青菜，青菜。青菜，青菜，青菜。食青菜當有營養。食青菜當有營養。食青菜當有營養。